นะ เจ้าคณะอำเภอภูซาง นะ เจ้าวัดวัดสถาน ก็จะได้นำธรรมะอันเป๋นข้อคิดสะกิดเตือนใจ๋ นะ มาฝากศรัทธาสาธุชนทุกท่าน นะ ญาติโยมสาธุชนทั้งหลาย นะ ในปัจจุบัน นะ ปัญหา นะ ในสังคมเฮาก็เริ่ม นะ เรียกว่ามากมาย นะ เริ่มประเดประดังเข้ามา นะ ปัญหาก็คือความตุ๊กข์ นะ ซึ่งภาษาพระฮ้องว่าความตุ๊กข์ นะ ความตุ๊กข์ก็คือปัญหา ก็มีมากมายหลายอย่าง ซึ่ง นะ เปิ้นฮ้องว่า นะ อุปสาพะเนาะ ตุ๊กข์ นะ ตุ๊กข์ประจ๋ำสังขาร นะ เกิดมาเป๋นคนก็หนีบ่ป๊น เกิดแก่เจ็บต๋าย นะ ตุ๊กข์จรก็คือตุ๊กข์ตี้เกิดมาจาก นะ อารมณ์ นะ ภายนอก นะ เรียกว่า นะ เกิดจาก นะ อยู่ใก้คนตี้เฮาจัง อยู่ไก๋คนตี้เฮาฮัก อยากได้สิ่งใดบ่ได้สิ่งนั้น นะ บ่สมปรารถนา อันนี้เรียกว่าเป๋นตุ๊กข์เป๋นปัญหาทั้งนั้น นะ ถ้าเฮาแยกออกมาตุ๊กข์สองประเภทก็คือตุ๊กข์ภายในกับตุ๊กข์ภายนอก นะ ตุ๊กข์ภายในก็คือในตั๋วเฮาเนี่ย นะ ซึ่งอู้ง่ายๆ ก็คือว่าทุกคนตี้เกิดมาก็ตกอยู่ใต้อำนาจของไตรลักษณ์ ก็คือ นะ เริ่มตั้งแต่อนิจจัง ทุกขัง อนัตตา อนิจจังก็คือความบ่เที่ยงแท้แน่นอน นะ มีก๋านเกิดขึ้นเป๋นเบื้องต้น แปรปรวนในท่ามกลาง ดับสลายในตี้สุด อันเนี้ยเปิ้นฮ้องว่ามันเป๋นอนิจจัง มีความเปลี่ยนแปลงอยู่ตลอดเวลา นะ บ่คงตี้ นะ เฮาจะไปยึดไปถือไว้หื้อมันเหมือนเดิมบ่ได้ มันก็จะเปลี่ยนไปต๋ามเหตุต๋ามปัจจัย ทุกขตาก็คือความตุ๊กข์ สภาพตี้มันบีบคั้นตึงก๋ายตึงใจ๋ อยู่บ่ม่วนกิ๋นบ่หวาน นะ มีปัญหาหลายๆ อย่าง ทำหื้อเกิดความตุ๊กข์เนาะ อันนี้เปิ้นฮ้องว่าทุกขตา แล้วก็อนัตตานี่ก็คือ มันบ่มีอะหยังตี้จะบังคับได้ นะ คือมันบ่อยู่ในอำนาจ นะ เฮาบ่สามารถจะหื้อมันเป๋นจานั้น จะหื้อมันเป๋นจานี้ นะ เมื่อเฮาเข้าใจ๋ในเรื่องของอนิจจัง ทุกขัง อนัตตา เฮาก็ฮู้ว่า อ๋อ พระพุทธเจ้าเปิ้นเอาสามเรื่องเนี่ยมาสอน หื้อเฮาเข้าใจ๋ความจริงของชีวิต ว่า เออ ทุกชีวิตตี้เกิดมาเนี่ย นะ มันก็จะเป๋นแบบเนี้ย นะ ถามว่าอะหยังตี้ทำหื้อเฮาบ่ยอมฮับฮู้อนิจจัง ทุกขัง อนัตตา นะ ก็คืออย่างอนิจจตา หรือว่าความบ่เที่ยงเนี่ย สิ่งตี้มันปิดบังเนี่ย เปิ้นฮ้องว่าสันตติ ความสืบต่อ นะ อย่างเวลาเฮาผ่อเรื่องของเวลาเนาะ นะ วินาที นะ มันก็ทำหื้อเกิดนาที นาทีมันก็ทำหื้อเกิดชั่วโมง ชั่วโมงมันก็ทำหื้อเกิดวัน วันมันก็ทำหื้อเกิดสัปดาห์ จากสัปดาห์ นะ มันก็เป๋นเดือน จากเดือนมันก็เป๋นปี๋ นะ มันต่อเนื่องกั๋นไปเรื่อยๆ จ๋นทำหื้อเฮาเนี่ย นะ เข้าใจ๋ว่ามันเที่ยง ตี้แต๊มันบ่เที่ยง มันนะ มันสิ่งต่อเนื่องอะ ทำหื้อเฮาเข้าใจ๋ผิด นะ อย่างเฮาเนี่ย เฮาบ่ตันฮู้ตั๋ว เปิ้นว่ามันจะฮู้คิงน้ำปิงอยู่ปอแห้ง มันจะฮู้ตั๋วนะ ผมบนหัวปอหงอก มันจะฮู้ก็ปอวาย มันจะอายก็ปอเฒ่า มันจะฮู้กำพระกำเจ้าก็ปอเข้าโลง อันเนี้ยคืออนิจจังเนี่ย สิ่งตี้มันปิดบังไว้ก็คือสันตติ ความสืบต่อ ความต่อเนื่อง นะ ประก๋านตี้สอง ทุกขตา ความเป๋นทุกข์ สิ่งตี้มันทำหื้อเฮาบ่หันตุ๊กข์เนี่ย เปิ้นฮ้องว่าอิริยาบถ นะ เวลาเฮานั่ง ปวดแข้งปวดขา เฮาก็ยืนเนาะ เวลาเฮายืนเมินๆ เฮาก็อยากจะนั่ง นะ อยากจะเดิน นะ ยืนเดินนั่งนอนนั่นเนาะ มันก็หมุนกั๋นไปเรื่อยๆ ทำหื้อเฮาบ่เข้าใจ๋ว่ามันตุ๊กข์มันคืออะหยัง ฉะนั้นเวลา นะ สาธุชนเนี่ยได้มานั่งเจริญสมาธิภาวนาเนี่ย เฮาก็จะหันตุ๊กข์ละ นะ หันตุ๊กข์ในร่างก๋ายเฮาเนี่ย นะ มัน นะ หรือเปิ้นฮ้องว่าตุ๊กข์ก๋ายตุ๊กข์ใจ๋นะ มันเกิด นะ ปวดแข้ง ปวดขา ปวดหลัง ปวดเอวเนาะ นะ พระเปิ้นเลยหื้อบริกรรมว่า ตุ๊กข์หนอ ตุ๊กข์หนอ หื้อเข้าใจ๋ตุ๊กข์ มันบ่ใจ้ตุ๊กข์ก๋ายอย่างเดียว มันลามไปเถิงตุ๊กข์ใจ๋ มันเกี่ยวพันกั๋นไป นะ ฉะนั้น นะ เฮาจะต้องมีสติ นะ ในอิริยาบถตึงสี่ นะ ยืนเดินนั่งนอน หื้อมีสติก๋ำกับอยู่ตลอด นะ ส่วนตั๋วสุดท้ายอนัตตาเนี่ย สิ่งตี้ปิดบังก็คือความเป๋นก้อน นะ อย่างขันธ์ห้าเนี่ยเนาะ เบญจขันธ์เฮาเนี่ย รูปเสียงกลิ่นรส กามคุณห้าเนาะ ไอ้เบญจขันธ์ห้าก็คือรูป เวทนา สัญญา สังขาร วิญญาณ นะ มันมองเป๋นก้อน เป๋นรูปเนาะ มันหันเป๋นก้อน เป๋น เรียกว่าจับต้องได้ เฮาก็เข้าใจ๋ว่ามันเป๋นอัตตา แต่เอาจริงๆ แล้ว นะ เหมือนตี้เปิ้นแยกออกมานั่นเนาะ ว่าร่างก๋ายเฮาเนี่ย ถ้าแยกออกมาแล้วมันก็มีอยู่แค่ นะ รูปกับนาม แยกออกมา หรือว่า นะ สมมุติว่าเปรียบเทียบเนาะ หื้อโยมเข้าใจ๋ง่ายๆ อย่างเฮาเอานาฬิกาเนี่ย ดึงแต่ละอย่างออกมา เช่น ดึงเลขหนึ่งมาถามว่า อันนี้นาฬิกาแม่นก่อ ว่าบ่ใจ้ มันเป๋นเลขหนึ่ง มันบ่ใจ้นาฬิกา ทั้งกำเมื่อแยกออกมาหมดแล้วเนี่ย มันบ่มีอะหยังเป๋นนาฬิกาเลยเนาะ ฉะนั้นถ้าเฮาเข้าใจ๋อย่างร่างก๋ายเฮาเนี่ย ดึงต๋า ดึงหู ดึงจมูก ดึงหยังออกมาหมดแล้วเนี่ย มาถามว่าเป๋นเฮาก่อ มันก็บ่ใจ้ มันเป๋นแค่ส่วนนึ่งๆ ตี้เฮาแยกออกไป ฉะนั้นเมื่อเฮาเข้าใจ๋จานี้แล้ว เฮาจะฮู้ว่า เออ ไอ้ตี้มันปิดบังทำหื้อเฮาบ่หันอนัตตาเนี่ย ก็คือความเป๋นก้อน นะ ความเป๋นแท่ง ความเป๋นรูป เป๋นตั๋ว เป๋นต๋นเนาะ ทำหื้อเฮาหลง นะ ฉะนั้นอนิจจัง ทุกขัง อนัตตานั่นน่ะ เป๋นธรรมะตี้ลึกซึ้ง นะ มีระดับจั๊น ถ้าเฮาศึกษาเข้าใจ๋เรื่องของอนิจจัง ทุกขัง อนัตตา นะ อย่างน้อยตี้สุด เฮาจะเข้าใจ๋ในเรื่องของชีวิต นะ ฉะนั้นวันนี้ก็จะเอาเรื่องใก้ตั๋ว นะ เป๋นเรื่องกำสอนเนาะ นะ กำสอนหรือปริศนาธรรม นะ ล้านนาเฮาเนี่ยเอามาสอนลูกสอนหลาน นะ อันนี้ นะ เปิ้นฮ้องว่า จะไปละสามเจิง นะ จะไปเปิ้งสี่ด้าน จะไปค้านคำจ๋า จะไปหลับต๋าเข้าถ้ำ หื้ออาบน้ำวังใส หื้อหมั่นใจ๋สองเฒ่า หื้อหมั่นเฝ้าสองก๋า นะ ซึ่งมัน ถ้าเฮาฟังต๋ามเนื้อหามันก็อาจจะบ่เข้าใจ๋เนาะ จะไปละสามเจิง นะ เจิงนี่ก็คือก๋านฟ้อน บ้านเฮาฮ้องว่าฟ้อนเจิงเนาะ นะ ฟ้อนเจิง ถ้าญาติโยมตังหลายตี้เป๋นคนเมืองเนี่ยจะฮู้ว่า อ้อ นะ เปิ้นฟ้อนเจิง ฟ้อนเจิงเนาะ นะ เป๋นจาใด นะ ไปละสามเจิง ถ้าตี๋ความหมายธรรมะออกมา เปิ้นว่าจะไปละตานศีลภาวนา นะ ตานศีลภาวนานั่น นะ มันเป๋นหลักในก๋านทำบุญ เฮาฮ้องว่า นะ บุญกิริยาวัตถุ นะ ตานก็คือก๋านหื้อ บ่ว่าจะหื้อวัตถุสิ่งของตี้ฮ้องว่าเป๋นอามิสทาน หรือว่าหื้อข้อคิด หื้อธรรมะ หื้อความฮู้ ตี้เฮาฮ้องว่าธรรมทาน หรือก๋านยกโต้ษ นะ บ่โกรธบ่เกลียด หื้ออภัย อันนี้เปิ้นฮ้องว่าอภัยทาน ฉะนั้นในสังคมไทยเฮาเนี่ย สังคมแห่งก๋านจ้วยเหลือ สังคมแห่งจิตอาสา สังคมแห่งความอารีอารอบ อันนี้เปิ้นฮ้องว่าตาน นะ ยิ่งแบ่งก็ยิ่งได้ ยิ่งให้ก็ยิ่งมาเติม นั่นหมายความว่า นะ ยิ่งเฮาแบ่งปั๋น นะ หื้อกั๋น จ้วยเหลือกั๋นไปเต้าใด ความสุขมันก็เพิ่มขึ้น นะ รอยยิ้มมันก็เพิ่มขึ้น น้ำต๋ามันก็แห้งไปเนาะ อย่างเปิ้นว่าน่ะ นะ อยากให้ความรักกับคนทั้งโลก อยากให้โชคกับคนทั้งหล้า อยากให้รอยยิ้มลบคราบน้ำตา นะ อยากให้ชีวาแก่ทุกคนบนแผ่นดิน นะ ฉะนั้น นะ เฮาจะไปลืมเรื่องก๋านหื้อเนาะ เฮาเข้าใจ๋ว่าคนหื้อนี่คือคนเสีย ตี้จริงคนหื้อก็คือคนได้นะ นะ อย่างน้อยก็ นะ ได้ความฮัก นะ ได้ความสามัคคี นะ ได้ฮับ นะ ก๋าน เรียกว่าจ้วยเหลือเกื้อหนุนซึ่งกั๋นและกั๋นนะ อันนี้เปิ้นฮ้องว่าตาน ศีลก็คือนะ ไปกั๋น เป๋นก๋านป้องกั๋นบ่หื้อทำผิดต่อต๋นแล้วก็คนอื่นนะ อย่างศีลห้าเนี่ย ถือว่าเป๋นธรรมประจ๋ำตั๋วของมนุษย์ เฮาฮ้องว่ามนุษยธรรมนะ อย่างศีลห้าข้อเนี่ย คงบ่ต้องอธิบาย ทุกท่านฮู้ดีว่า เออ ถ้าเฮาฮักษาศีลได้ตึงห้าข้อเนี่ยนะ มันแก้ปัญหาได้ร้อยอันปันอย่างในสังคมปัจจุบัน อย่างถ้าเฮาบ่ฆ่า บ่ทำร้ายกั๋นเนี่ยนะ บ่ทำร้ายกั๋นด้วยก๋ายก็ดี ด้วยวาจาก็ดีเนี่ยนะ แน่นอนเลยสังคมเฮาจะเป๋นสังคมแห่งสันตินะ สันติภาพ มีความปลอดภัยนะ เพราะทุกคนบ่ทำร้ายกั๋นเนาะ มีจิตใจ๋ประกอบด้วยความเมตตากรุณานะ เรียกว่าเนี่ยแค่ศีลข้อนึ่งเนี่ยนะ ศีลข้อสองนะ บ่ลัก บ่ขโมย บ่โกง บ่คอร์รัปชันนะ ทรัพย์สมบัติของคนอื่นเป๋นประดุจหินผาเนาะ มันบ่มีก้าหยังอะนะ เพราะว่ามันบ่ใจ้ของเฮา ถ้าเฮาบ่ไปล่วงละเมิดทรัพย์สมบัติของคนอื่น บ่ว่าจะเป๋นของต๋นหรือของ บ่ว่าจะเป๋นของรัฐ ของราษฎร์ ของส่วนรวม ของวัด ของวาก็ต๋าม ถ้าเฮาบ่ไปลัก บ่ไปขโมย บ่ไปโกง บ่ไปยักยอก บ่ไปฟอกเงินอะหยังต่างๆ เนี่ย แน่นอนเลยว่านะ สังคมเฮาเนี่ยก็จะเป๋นสังคมแห่งความปลอดภัยนะ เรียกว่าไว้ใจ๋กั๋นได้นะ ทุกคนบ่ไปล่วงละเมิดสิทธิตางทรัพย์สินของคนอื่นนะ บ่โกง บ่คอร์รัปชัน บ้านเมืองก็จะมีแต่ความเจริญก้าวหน้าอย่างรวดเร็วนะ ตึงวันเนี่ยมันทุจริตกั๋นเกือบทุกสายงานน่ะเนาะ นะ เปิ้นฮ้องว่าวัดครึ่งนึ่ง กรรมการครึ่งนึ่ง อย่างตี้เฮาว่านั้นเนาะ มันก๋ายเป๋นว่านะ ทุจริตก๋ายเป๋นปกติประจ๋ำวันเหียนะ ซึ่งก็เป๋นเรื่องตี้น่าห่วงในสังคมไทยเฮานะ ถ้าเฮาบ่ทุจริตเหียแล้ว ว่ากั๋นว่าประเทศไทยเนี่ยสามารถตี้จะปูถนนด้วยเงินด้วยทองเนี่ย คงจะเป๋นเรื่องจริง นี่เฮาโกงกิ๋นกั๋นทุกรูปแบบ มือใครยาวสาวได้สาวเอา วิ่งหายศ วิ่งหาต๋ำแหน่ง เปื้อจะมาโกงมากิ๋นกั๋นนะ เรียกว่าทุกองค์กรทุกหน่วยงานนะ อันนี้ก็เป๋นเรื่องตี้น่าพิจารณากั๋นนะ เนี่ยศีลข้อสองนะ ศีลข้อสาม บ่เล่นจู้นะ บ่นอกใจ๋นะ บ่ผิดนะ ในเรื่องของประเวณีนะ นั่นหมายความว่า ถ้าอู้ภาษาจาวบ้านก็เรียกว่าเข้าต๋ามตอกออกต๋ามประตู๋เนาะ นะ คือเคารพขนบธรรมเนียมวัฒนธรรมประเพณี เคารพกฎหมายนะ บ่ล่วงละเมิดสามีภรรยานะ ของคนอื่น ทำหื้อเกิดปัญหาใน เรียกว่าระบบครอบครัวนะ เกิดปัญหาภายในครอบครัว หลายผัวหลายเมีย แล้วก็ตี้สำคัญก็คือทำหื้อลูกหลานบ่มีความมั่นคงตางด้านจิตใจ๋ ทำหื้อก๋ายเป๋นบุคลากรตี้มีปัญหา เพราะว่าจิตใจ๋สั่นคลอน ด้วยความบ่มั่นคงภายในครอบครัว ป้อไปตาง แม่ไปตาง ป้อก็ไปมีเมียใหม่ แม่ก็ไปมีผัวใหม่เนาะ ทำหื้อลูกเป๋นกำพร้า อย่างเปิ้นว่าเนี่ยนะ คือศีลข้อสามนะ พังกั๋นมานักละ บ้านป้อมเป๋นบ้านนะ แตกเป๋นหมาฮ้อยน้อยจ๋า ก็ย้อนว่านะ เฮาบ่มีกามสังวร คือระมัดระวังเนาะ นะ ศีลข้อตี้สี่นี่นะ เป๋นเรื่องของก๋านกล่าวเท็จนะ ทำผิดโดยวาจ๋า ปัจจุบันนี่เป๋นยุคข้อมูลข่าวสารเนาะ นะ ศีลข้อนี้ก็ขาดกั๋นกระจุยกระจายนะ บางครั้งนะ วจีทุจริตสี่ พูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อเนี่ย ออกมานัก บางท่านอู้แบบบ่กึ๊ดนะ ทำหื้อชีวิตมีปัญหานะ เพราะว่าหยัง ไอ้ตี้ควรอู้ก็บ่อู้ ไอ้ตี้บ่ควรอู้ก็ดันไปอู้เนาะ ฉะนั้นเฮาก็ต้องว่า เออ ตางพุทธศาสนาสอนว่า เฮาต้องมีวาจ๋าสุภาษิต หนึ่ง ต้องเป๋นสัจวาจ๋า อู้ความจริง สอง นะ สัณหวาจ๋า ต้องอู้อ่อนหวานประสานประโยชน์ สาม อัตถวาที ต้องอู้แล้วมันได้มรรคได้ผล ถ้าเกิดว่าอู้ไปแล้วมันเป๋นปัญหา บ่ต้องอู้นะ อู้แล้วมันต้องได้ข้อคิด อู้แล้วมันต้องได้ชีวิตตี้ดีขึ้นเนาะ ถูกต้องดีงาม นี่เปิ้นว่าอัตถวาที สามนะ เมตตาวาที อู้ยังคนตี้ฮักกั๋น มีความปรารถนาดีต่อกั๋น แล้วบ่ไปมุ่งร้ายกั๋นนะ บ่ใจ้ว่าปากปราศรัยน้ำใจ๋เชือดคอ อันนี้ก็ใจ้บ่ได้นะ ต่อหน้าหมาพลับลับหลังตะโก ต่อหน้าต้นโพธิ์ลับหลังต้นไทรนะ บ่ได้ แล้วก็ประก๋านสุดท้ายก็คือนะ ต้องกาละวาที ต้องถูกกาละเทศะนะ เปิ้นโศกเฮาไปสุข เปิ้นตุ๊กข์เฮาไปบันเทิงนี่มันก็บ่ท่านะ เฮาจะต้องบ่เสียหายเรื่องกำอู้เนาะ ศีลข้อสุดท้าย สุรายาเสพติด โอ้ ปัจจุบันนี่นะ ก่อหื้อเกิดปัญหาสุขภาพกั๋นมากมาย คนปัจจุบันนี่อายุสั้นลงนะ เนื่องจากเฮาเก่งนะ เก่งในก๋านทำลายตั๋วเก่านะ ด้วยเหล้า ด้วยบุหรี่นะ ด้วยกัญชา ยาบ้า ยาอี มากมาย ทำหื้อเกิดปัญหาตวยมานะ ฉะนั้นญาติโยมทั้งหลายนะ เฮาจะไปละสามเจิง ก็คือไปละตาน ไปละศีลนะ ภาวนาก็คือหมั่นฝึกอบรมจิตใจ๋เฮานะ หื้อดีหื้องามนะ ซึ่งคนตี้จิตใจ๋ดีงามแล้วเนี่ย จะอู้จะทำความสุขก็ติดต๋ามไป เหมือนกับเงาติดต๋ามต๋น แต่ถ้าคนไหนใจ๋บ่ดีเหียแล้ว มันเหมือนเปิ้นฮ้องว่ากึ๊ดบ่ดีเหียแล้วเนี่ย ก๋านกระทำกำอู้ก็ผิดไปตวยหมดละ นำหื้อเกิดตุ๊กข์สารพัดตุ๊กข์ประเดประดังเข้ามานะ เนี่ยจะไปละสามเจิง จะไปเปิงสี่ด้าน ยืนเดินนั่งนอนเนี่ยนะ หื้อมีสติ สติมโต สถาพัทธัง คนมีสติเจริญทุกเมื่อเนาะ เปิ้นก็ตึงสอนเนาะนะ อันนี้เรียกว่าจะไปเปิงสี่ด้านนะ จะไปค้านกำจ๋า ก็คือว่าบางครั้ง เถิงเฮาจะฮู้ขนาดไหนก็ต๋ามเต๊อะ บางครั้งก๋านฟังกั๋นเนี่ยพ่องมันก็ดีเนาะ โบราณเปิ้นว่า พูดไปสองไพเบี้ย นิ่งเสียตำลึงทองนะ บางครั้งเฮาก็นะ อู้ง่ายๆ ก็คือว่า เปิ้นถูกอยู่แล้ว เปิ้นดีอยู่แล้ว เฮาบ่ต้องไปคัดค้านนะ เพราะว่าป้อแม่ครูบาอาจ๋ารย์เฮาเนี่ย เปิ้นก็เอาสิ่งตี้ถูกต้องดีงามมาสอนแล้วนะ ครูของเฮาเนี่ย อย่างพระพุทธเจ้าเนี่ย เปิ้นก็สอนถูกแล้ว เฮาบ่ต้องไป เปิ้นฮ้องว่าจาใดอะ จะไปค้าน จะไปคัดค้าน จะไปโจมตี๋ จะไปว่าร้ายนะ มันถูกอยู่แล้วนะ มันถูกต้อง แต่มันอาจจะบ่ถูกใจ๋เฮาก็ได้นะ เข้าใจ๋ว่าเนี่ย จะไปค้านกำจ๋านะ เปิ้นว่าเสือตั๋วพระเจ้า เปิ้นว่าบ่าเลาตั๋วงามแต๊งามว่า มันก็อยู่กับหมู่อยู่กับสังคมบ่ได้เนาะ นะ จะไปหลับต๋าเข้าถ้ำนะ โลกใบนี้มันก็เหมือนถ้ำนะเนาะ เฮาจะเดินในถ้ำเนี่ย ถ้าเฮาบ่มีต๋า บ่มีแสงเนี่ย มันก็เป๋นปัญหาแน่นอน ฉะนั้นเฮาต้องมีสติ มีปัญญา ศึกษาหาความฮู้ เฮียนจากครู ดูจากตำรับ สดับปาฐะ ต้องพัฒนาความฮู้เฮานะ คือเรียกว่าหื้อมีแสงว่าอั้นเต๊อะเนาะ นะ เข้าไปในถ้ำมันจะได้มองหันสภาพปัญหาต่างๆ บ่ว่าจะเป๋นภัยต่างๆ เนาะ ภัยจากคน ภัยจากสัตว์ ภัยจากของ ภัยจากธรรมชาติสิ่งแวดล้อมต่างๆ มันมีมากมาย ถ้าเฮามีดวงต๋า เฮามีปัญญา เฮาก็สามารถจะอยู่รอดปลอดภัยได้เนาะ อันนี้สำคัญเหมือนกั๋น จะไปหลับต๋าเข้าถ้ำ คืออาบน้ำวังใสนะ กำสอนเปิ้นนึ่งสอนละ ว่า ยังเวเสวติตาทิโสนะ คบคนเช่นใดเป็นคนเช่นนั้น คบคนพาล พาลพาไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล คบคนชั่วพาตัวให้ยากจน เกิดเป็นคนจะคบใครคิดให้ดีนะ หื้ออาบน้ำวังใส หื้อคบคนดีนะ คนเข้าหาสถานตี้ดี เรียกว่าคบคนดี เข้าหาสถานตี้ดีนะ ห่างหมา ห่างซอก ห่างวอก ห่างวา ห่างปาลาคนบ่ดีหื้อหมื่นโยชน์แสนโยชน์ ถ้าเฮาเข้าหาคนดี เข้าหาของดี เข้าหาสถานตี้ดีๆ ชีวิตเฮามันก็ดีขึ้น ดีขึ้นนะเนาะ แต่ถ้าเฮาไปคบคนบ่ดีเหียแล้ว ไปอยู่กับสิ่งบ่ดีเหียแล้ว ไปอยู่ในสถานตี้บ่ดีเหียแล้ว สภาพแวดล้อมมันก็จะเปลี่ยนเฮา จาก คนดีก๋ายเป๋นคนฮ้ายเนาะ จากคนตี้บ่มีพิษมีภัยก๋ายเป๋นคนมีพิษมีภัยนะ ฉะนั้นเฮาก็ต้องนะ หมั่นเข้าหาสิ่งดีๆ ญาติโยมตี้ไปวัดไปวาประจ๋ำนี่ หื้อโยมภูมิใจ๋เลยว่า เฮาไปสู่สถานตี้ดีนะ ชีวิตเฮาก็ดีขึ้น อย่างน้อยเฮาก็อยู่รอดปลอดภัยเนาะ นะ วันโกนไปละ วันพระไปขาดนะ เข้าวัด ทำบุญใส่บาตรอยู่เป๋นประจ๋ำนะ อย่างน้อยนะ เฮาก็เข้าหาคนดี เข้าหาสิ่งดีเนาะ เข้าไปสู่สถานตี้ดีๆ คบคนดีเนี่ย ชีวิตเฮามันก็ตึงดีขึ้น ดีขึ้นนะ เปิ้นฮ้องว่าดี ดี ดีนะ ดีบ่แบบบ่มีเสียนะ ประก๋านต่อมานะ หื้อมั่นใจ๋สองเฒ่านะ ปัจจุบันเนี่ย สังคมไทยเฮาเริ่มเป๋นสังคมผู้สูงอายุนะ เนื่องจากสังคมไทยเฮาเนี่ยนะ ป้อแม่ครูบาอาจ๋ารย์เนี่ย เปิ้นเลี้ยงดูลูกหลาน เปิ้นทุ่มหมดหน้าตักเนาะ เปิ้นบ่ได้เหลือไว้หื้อตั๋วเก่านะ เมื่อเปิ้นเฒ่าชะแลแก่ชรามาแล้ว ลูกหลานจะไปเนรคุณนะ ต้องถือโอกาสตอบแทนคุณเปิ้นนะ จะไปเอาคนอื่นเป๋นดีไปตังหน้า จะไปละป้อแม่เป๋นย่อมย่าอยู่ตังหลัง เนี่ย กลับบ้านกลับจองมาดูแลป้อแม่พ่อง ตั๋วมาบ่ได้ก็จตุปัจจัยเนาะ ของหยังอันใดตี้จะจ้วยเหลือเกื้อหนุนเปิ้นนะ จะไปรอหื้อเปิ้นต๋ายแล้วมาทำบุญหื้อเปิ้นนะ เมื่อต๋อนตี้เปิ้นยังมีชีวิตอยู่เนี่ย แค่โทรศัพท์กลับมาหาป้อแม่ก็ได้บุญมากมายละ เพราะว่าเฮาเลี้ยงใจ๋เปิ้น เลี้ยงก๋ายอย่างเดียวบ่ปอนะโยมเนาะ มันต้องเลี้ยงใจ๋ ฉะนั้นนะ หื้อมั่นใจ๋สองเฒ่า มาหาป้อหาแม่พ่อง จะไปละป้อละแม่ จะไปทิ้งป้อทิ้งแม่ โบราณเปิ้นว่า คุณป้อแม่ตั๋วยิ่งกว่าคุณพระเจ้าสิบสาองค์หมื่นวัด ป้อแม่ตั๋วพระเจ้าขิ้นจั้น อย่าหลบหลีกดันหนีไป หนีป้อแม่แล้วเจ้าจะหาใผ หนีเหียจากไป ไปเป่าหิ่งห้อยนะ ชอบกำกำนึ่งตี้เปิ้นว่า อย่ารักเหากว่าผม อย่ารักลมกว่าน้ำ อย่ารักถ้ำกว่าเรือน อย่ารักเดือนกว่าตะวัน เฮาต้องมองว่าป้อแม่เนี่ยนะ ดีกว่าคนเป๋นหมื่นเป๋นล้านคนเนาะ ฉะนั้นเฮาจะไปหันคนอื่นดีกว่าป้อกว่าแม่ อย่างน้อยเปิ้นก็เป๋นผู้หื้อกำเนิด เป๋นผู้บังเกิดเกล้าเนาะ เลี้ยงดูเฮามา พระคุณป้อแม่มันก็นักนะ เปิ้นมีตึงความฮักนะ เปิ้นมีความเมตต๋า จ้วยเหลือเกื้อหนุนเฮามาตลอดนะ เฮาเติบใหญ่แล้วจะไปเป๋นลูกไก่ ปีกกาขาแข็งก็ทิ้งป้อทิ้งแม่ จะไปเป๋นลูกก๋า ขโมยทุกอย่าง ทรัพย์สมบัติเงินทอง ขโมยแผ้วความดีของเปิ้นปู๊นนะ จะไปเป๋นลูกเกาะ เลี้ยงบ่ฮู้โต ถมบ่ฮู้เต๋ม เปิ้งปาอาศัยบ่ได้นะ ต้องหื้อเปิ้นเปิ้งได้เนาะ นะ จะไปเป๋นลูกก๊วย เกิดมาฆ่าป้อฆ่าแม่ ทำร้ายเปิ้นนะ อันนี้เฮาในฐานะตี้เป๋นลูกนะ ก็ต้องนะ หมั่นมาดูแลป้อแม่ ยามเปิ้นอยู่จ้วยกั๋นอุปถัมภ์อุปถาก ลูก 10 คนก็ต้องแก๋ง 10 ถ้วยนั่นเนาะ บ่ต้องไปเกี่ยงกั๋น เพราะเฮาทุกคนเนี่ยติดหนี้เปิ้นอยู่แล้ว หนี้ชีวิตนะ เฮาจะต้องตอบแทนคุณเปิ้นนะ พระพุทธเจ้ากล่าวว่า ต่อหื้อลูกเอาป้อเอาแม่มานั่งบนบ่าทั้งสอง ป้อนข้าวป้อนน้ำ หื้อป้อแม่อึถ่ายลงบนตั๋วลูก ตลอดอายุของลูกก็ยังบ่สามารถตอบแทนคุณได้นะ ฉะนั้นเฮาจะไปมัวแต่ว่า เออ หื้อปี้เลี้ยง หื้อน้องเลี้ยง แต่ในฐานะตี้เป๋นลูก เฮาก็ต้องทำหน้าตี้นะ อยู่ก็ต้องอุปถาก จากก็ต้องอุปถัมภ์ อยู่ก็ต้องเลี้ยงก๋าย ต๋ายก็เลี้ยงวิญญาณ แล้วประก๋านสุดท้าย คือหมั่นเฝ้าสองก๋า คือจาวพุทธเฮาเนี่ย เรื่องตาน เรื่องศีลเนี่ย เฮาก็ปอจะฮับฮู้และเข้าใจ๋ โดยเฉพาะก๋านหื้อตาน หื้อกั๋นจ๋นเกิดเป๋นอันเป๋นปัญหาก็มีนะ หื้อจ๋นเอาก๋านหื้อเนี่ยมันเป๋นความดีเนี่ยสูงสุด ทั้งตี้ก๋านหื้อตานมันเป๋นขั้นต้นน่ะ ในก๋านตี้จะทำความดี แต่ว่ามันบ่ใจ้เป้าหมายสูงสุด เป้าหมายสูงสุดก็คือภาวนา อย่างเฮาว่าศีล สมาธิ ปัญญานั่นเนาะ นะ เถิงเฮาจะมีศรัทธาขนาดไหนก็ต๋าม เฮาก็ต้องมีปัญญากำกับ เฮาจะได้บ่โดนหลอกนะ เพราะปัจจุบันเนี่ยคนดีมาหลายรูปแบบ แม้ในคราบของนักบุญก็มี นะ ฉะนั้นเฮาก็ต้องระมัดระวัง พระพุทธเจ้าเปิ้นก็ตึงสอนหื้อเฮาใจ๊สติใจ๊ปัญญา นะ นั้นหมายความว่าเฮาจะไปลืมเรื่องของภาวนา ต้องศึกษาเฮียนฮู้ นะ อย่างน้อยก็ดูก๋ายดูใจ๋เฮาเนี่ย นะ ว่าเป๋นจาใด นะ มันยังตกอยู่ใต้อำนาจกิเลส นะ ตั๋วใดพ่อง ความโลภ ความโกรธ ความหลง ตัณหา มานะ ทิฏฐิเนี่ย มันยังหนาแน่นอยู่ก่อ นะ ถ้ามันหนาแน่น เฮาก็ก้อยสะก้อยสาง ตี้เปิ้นหื้อตานเนี่ย คือกำจัดความตระหนี่ถี่เหนียวนั่นเนาะ เพราะมันเป๋นสนิมใจ๋ ทำหื้อเฮาบ่หันผิดชอบชั่วดีเนาะ เฮาฮักษาศีลก็เปื้อบรรเทาความโกรธความเกลียด นะ โทสะเนาะ เฮาเจริญภาวนา นะ ศึกษา นะ เรื่องรูปเรื่องนามต่างๆ เนี่ย ก็เปื้อหยัง นะ เปื้อกำจัดกิเลสอย่างละเอียด ก็คือโมหะความหลง นะ ฉะนั้นก็ขอฝากศรัทธาญาติโยมทุกท่านไว้ นะ เปิ้นว่าหวังกุศลแต่ไปสร้างความดี อยากได้กุศลแต่บ่ทำความดี มันเป๋นไปบ่ได้ หวังทรัพย์กับทวีเกียรติคร้าน คนเกียรติคร้านย่อมหาทรัพย์บ่ได้เนาะ ฉะนั้นต้องขยัน นะ หวังฉลาดคาดเมธีเทียมท่าน จะไปละในเรื่องของก๋านเฮียนฮู้เนาะ ต้องศึกษา ต้องเข้าหาผู้ฮู้ตลอด แต่ฉะนั้นเฮาอยากจะประสบความสำเร็จ เฮาก็ต้อง นะ ฟังเทศน์ฟังธรรม ก็ในท้ายตี้สุดนี้อาตมาภาพ นะ ก็ขออ้างเอาคุณพระพุทธพระธรรมพระสงฆ์ บุญศีลบุญตาน จงมารวมกั๋นเป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยดลบันดาลประทานพรหื้อท่านผู้ฟังทุกท่านประสบความสุขความเจริญ ทั้งหน้าตี้ก๋านงานก๋านเงินก๋านดำเนินชีวิต ในตี้ทุกสถานในก๋าลทุกเมื่อเทอญ